আর জানলাম না এই ইউটিউবো এগুলো পোস্ট করবো কি না, বা কোনো লিঙ্ক দিব কি না, এটা বুঝার বিষয়, কারণ আমরা তো মাথার অনেক সময়। স্যার, আপনি একটু বাইরে গিয়ে আবার ঢুকেন, আমরা আপনাকে দাঁড়ায় সম্মান করি। তো প্রশ্ন উত্তরটা দেই, আমি এটা ইউটিউবো ছাড়মু কি না, একটা যে সন্দেহ করে। এই সন্দেহ। যখন আমি এটা কাজ করবো, যখন সময় দেখবো আমার যে ফেস দিলে দেখেন, ও খালা লাগে। তো দিন থেকে আমার ফেসটা একটু নাইস দেখার, তখন এটা আপলোড করবো। তারপর দিন থেকে নাইস দেখার না, যেটা থাকতে ভালো লাগে। সত্যি? 100% সত্যি। ঠিক আছে। না, তে ভাই, তুমি আমরা ইনসাল্ট করা লাগি গেছো। তোমার চ্যানেল খুললে আমরা মুখখান যদি বাসায় না, তুমি আমরা দেখতো তুমি কে ভাই? ও দেখো, ভালো করি আমি। চিনলাম না, ই কে? চিনলাম না। ভিউয়ার্স, কিন্তু রোহিঙ্গা। আমি বিশ্বাস করি না। মানছি, 1 মিনিট লাগি মানছি। আর যে ভিডিও করে নি কে? তো ভিউয়ার্স, আপনারা দেখুন। সিলেট কাঁপানো, সিলেট কাঁপানো, দেশ কাঁপানো YouTuber. YouTuber. তুমি ইউটিউবার হতে বলে তো আমার কথা, তুমিও ভিডিও করছো, তুমিও ভিডিও করি আমার ফ্রেন্ড। তুমি নিজে হ্যালো ভিউয়ার্স, আসসালামু আলাইকুম। প্রিয় ভিউয়ার্স, আমরা এখন আছি আমার বেস্ট ফ্রেন্ড, আমার তালিগরু ভাই হিসেবে, বাল্যকালের বন্ধু। তার আজকে শুভ বিবাহ। যেহেতু এখন ফজর পড়ে গেছে, খুব সকাল হয়ে গেছে, তো সামনে আর আছে 5-6 ঘন্টা আছে, যে দামান হিসেবে সাজিয়ে দিব, তখন সন্ধ্যা সিনটা লইয়া যাইব। আর আমি রাত্রে আইছি, 10টার সময় আইছি, বন্ধু গায়ে হলুদ, এনে অনেক অনুষ্ঠান হইছে, ছোটো মোটো অনুষ্ঠান হইছে, এমনকি নাচ হইছে, গান হইছে, অনেক এনজয় হইছে। মানে 1 মিনিটে ফাটাই দিছি আমরা। আমরা তিনটা, চার পাঁচটা বন্ধু আছি, ও একটা বন্ধু মারজান, আদর্শ জীবন। তো আর ভিউয়ার্স, ও আছে আমার একটা ফ্রেন্ড। তো সব মিলাই আমরা খুব এনজয় করছি আমরা, কওয়ার মতো না। এই করোনা লকডাউন পর যে আমরা বিবাহ যাইতে পারছি ফ্রেন্ডের বিয়ে, মানে কওয়ার মতো না। যে অত কষ্টর বাদেও আমার ফ্রেন্ডে ভ্যাকসিন দিয়ে আইছে, একদিন হইছে। নিয়ম হলো 2 দিন রেস্ট লইতো, রেস্ট না লইও কথা আমরা মুখ থেকে বার করতে লেট হইছে, কিন্তু জুবাই না আইতে লেট হইছে। কতক্ষণ সময় দিছে বা আমার বছর যে বিয়াত আমরা আইছি, কতক্ষণ সময় পাইছি, কতক্ষণ সময় বসে আমরা দিলাম, আমরা অনেক খুশি। আমরা কিন্তু 1 মিনিট, আমরা প্রোগ্রাম শুরু করছিলাম 10টার সময়। 10টার সময়। এখন কিন্তু ফজর আজান পড়ে গেছে, অনেক টাইম হয়ে গেছে, মানে দিন হয়ে গেছে। তারপরে আমরা কিন্তু হজাক বন্ধুর লাগি, বন্ধুর বিয়ে যাতে বন্ধু কোনো মন খারাপ না করে, ঘুম না লাগে। ঘুম না লাগে। তারপরে আমরা বেস্ট ফ্রেন্ড, আমরা বেস্ট ফ্রেন্ড, সবসময় তাহলে আড্ডা মারছি। তো বন্ধু, তোমাদের যে শুভ বিবাহ চলে আসছে, তোমার মনোভাব কিতা? বেশি না। ও নো! আপনি তো। ভিউয়ার্স, দেখ বেশি না, আমরা টাইম ধরে লাগা 5টা 25, আমরা কিবা জোহরর নামাজ বাদে আমরা ভাবে নিতে পারি। আশা করি। জোহরর নামাজ বাদে ইনশাআল্লাহ। চিনিগুড়া বন্ধু কিন্তু বিয়াত কোনো আগ্রহ নাই। বাট চিনিগুড়ার আখনি খাইতা, কোন আগ্রহ দেই না। তো ভিউয়ার্স, বুঝলাম না বিয়া লাস্টিং করবো নি বেশি দিন, কিন্তু লাস্টিং করতে থেকে আর বাদ। 1 মিনিট, মেইন যে কথা, এটা কিন্তু আপনার আমি লুকিয়ে কইটা রিলেশনের বিয়া কিন্তু। ঠিক আছে? 10টা। ফার্স্টে বন্ধু, ফার্স্টে কে আসলো বন্ধু? ফার্স্টে আমি আসলাম, লাস্টেও আমি। জানি না এটা। তো ভিউয়ার্স, ইমলা যে বিষয়টা, রিলেশনও বিয়া হয়, ঠিক আছে, বছর 2 বছর, কিন্তু আমার ফ্রেন্ডর রিলেশন প্রায় 8 থেকে 9 বছর, 9 বছর আর নাকি। এবার মুখ তুমি কবা। ভাই, বিয়া 9 বছর হয়ে গেছে। ভাই, এই বিষয়ে মানে তুমি তো তাই কিতা বলতা? তো এ তো আখনি খাইতো, এ তো আখনি খাওয়ার লাগি পাগল। লিখিত, লিখিত হইতে হইতে। তো ভিউয়ার্স, সকলে দোয়া করবা। বন্ধু কিতা কয়, বন্ধু, বন্ধু কিতা? তার তো খুব মানে আনন্দ ফুর্তি যায়, বাট কষ্টটা তো আপনার বেশি লাগে। বেশি বড়, কেনে? তোর কষ্ট কেনে? খুব কষ্ট, কারণ না, সপ্তাহ পরে তো বন্ধু মানুষ। বাট স্যার, কিতা করতাম? তো ভিউয়ার্স, আমরা কইতাম যারা তখন যে সকলে আপনারা দোয়া করবা। তো ভিউয়ার্স, আমরার মাঝে আর দামান নাই, কারণ তাইন আখনি খাবার লাগি বিয়া করে, আখনি খাইয়া দিবা। ওকে। সো ভিউয়ার্স, আজকের মতো ভিডিও এখানে শেষ। হয়তো আপনারা ভিডিও পাইবা, আরও নেক্সট ভিডিও পাইবা, আমার চ্যানেল লগে থাকবা। আরও বিয়ার কিছু ভিডিও আছে আমার টাইম, যেগুলা দেওয়া যায় আমি দিমু, আর লগে থাকবা। আর বিয়ার ভিডিও আমি চেষ্টা করমু বিয়া সেন্টারো যাওয়ার, কারণ আমার প্রোগ্রাম আছে, সকালে যাওয়া লাগবে একটা কাজে ব্যাংকে, তারপর ব্যাংক থাকি ইনো ঝামেলা আছে, ঝামেলা থাকি আবার যাওয়া লাগবে হবিগঞ্জ, প্রোগ্রাম আছে। সব মিলে ব্যস্ত, ব্যস্ত পরে আমি ফাঁক পাইতে আমার ফ্রেন্ডর বিয়াত যাইমু, বিয়াত গেলে বিয়ার ভিডিও পাইবা। সবাই বাই।